ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، މޯލްޑިވިއަން. ހާދަލް ކުޅުދުއްފުށީ އޮޑިޝަން އޮންނާނީ ނޮވެމްބަރު 7 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIK ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 3030އަކަށް.